ছাত্রছাত্রী সকল, আজি আমি নবমান শ্রেণীর পড়া গণিত বিষয়ের 15.1 অনুশীলনী করবলৈ লৈছো। আহামিস আগতে আমি আগৰ ক্লাসবিলাকত আমি অঙ্ক সমূহ কৰিছো, এতিয়া দুটামান অঙ্ক বাকি আছে, এইটো কৰিম। চোৱা, 11 নম্বর, প্রত্যেকতে 5 কিলোগ্রাম বলে চিহ্নিত করা গম আটার 11টা মোনাত প্রকৃত আটার ওজন কিলোগ্রামত আছে নিম্নত ধরনের, দিয়া আছে মানবিলাক যেনেকা 4.97, 5.05, 5.08, ঠিক তেনেদরে 11টা দিয়া আছে, 11টা। এই মোনাবুরৰ পৰা যাদৃচ্ছিকভাৱে বাছনি করা কোনোবা এটা মোনাত 5 কিলোগ্রামতকৈ বেছি এটা থকার সম্ভাবিতা নির্ণয় করা, গতিকে কেইটা মোনা আছে, গতিকে আমি লিখিম মোট মোনাৰ সংখ্যা। আমি প্রশ্নটি ইয়াতে নিলিখো, মাত্র সমাধান লিখিম, তোমালে প্রশ্নটোর প্রশ্নটি কেতিয়াবা চাই লবা। আমি লিখিম ইয়াত মুঠ মোনার সংখ্যা কেটা আছে, 11টা মোনা আছে। এটাকে ইয়াতে আটার ওজন, আটার ওজন কিলোগ্রাম, আর আটার ওজন আমি লিখি আটার ওজন কেজিত, মানে কিলোগ্রাম কি কি দিয়া আছে, আটার ওজন দিয়া আছে এটা 4.97, ঠিক তেনেদরে 5.05, ঠিক তেনেদরে 5.08 লিখি লবা, 5.03, ঠিক তেনেদরে 5.00, তারপর 5.06, 5.06 ঠিক তেনেদরে আছে, 5.08, 5.08 ঠিক তেনেদরে আছে, 4.98, 4.98 ঠিক তেনেদরে আছে, 5.04, 5.04 ঠিক তেনেদরে আছে, 5.07, 5.07 ঠিক তেনেদরে আছে, 5.00, 5.00 মোট কেটা আছে চাই লবা, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 11টা মোনা আছে, ঠিক আছে। এটা হয়েছে কি, এই মোনাবুরৰ পৰা যাদৃচ্ছিকভাৱে বাছনি কৰা কোনোবা এটা মোনাত 5 কিলোগ্রামতকৈ বেছি আটা থকাৰ সম্ভাৱিতা নির্ণয় কৰা। এটাকে লিখিম যে এতিয়া আমি লিখিম 5 কেজিতকৈ, 5 কেজিতকৈ বেছি আটা থকাৰ সম্ভাৱিতা, বেছি আটা থকার সম্ভাবিতা পিই বলে দিল, টোটাল মুঠ মোনা কেটা আছে 11টা লিখি লবা, আর 5 কেজিতকৈ বেশি, 5 কেজিতকৈ বেশি আটা, 5 কেজিতকৈ বেশি সাবা, এই তো আমি লব নো, 5 কেজিতকৈ কম আছে, এই তো আমি লব পারি, 5.05 লব পারি, কারণ 5 কেজিতকৈ বেশি আছে, এই লব নোয়ারা, এই 5 আছে, 5তকৈ বেশি হবো লাগে, তো কোনটো কোনটো আছে, এইটো 5তকৈ বেশি, এইটো বেশি, এইটো বেশি, এইটো বেশি, এইটো বেশি, এইটো নহয়, এইটো বেশি, এইটো বেশি, মোট কেটা আছে 1, 2, 3, 4, 5, 6, 7, মোট 7টা মোনা আছে, গতিকে উত্তরটো হব 11/7 লিখিল। এতিয়া আমি আকৌ 13 নম্বৰটো চাম কি আছে, চোৱা, 13 নম্বৰ সমাধান প্ৰশ্নটো কৰিলোঁ, অহা প্ৰশ্নটো কৰি চাওঁ। অনুশীলনী 14.2, প্ৰশ্ন একত তোমালোকক এটা শ্ৰেণীৰ 30 গৰাকী ছাত্ৰ ছাত্ৰী, গতিকে মোট ছাত্ৰ ছাত্ৰী লিখি লওক, ইয়াত
या मुठ सत्र सत्री कि गी आस त्रिशगी छात्र छात्री तेज रूप सम्बन्धी एन बारंबारता विभाजन तलिका प्रस्तुत करा तलिका सहायत यह श्रेणी जदिशिक बाचनी कर एगी छात्र छात्री तेज रूप ए वि हर सम्भवता उलिवा ए वि हर सम्भवता हाँ तेज रूप ए वि हर सम्भवता गति के चौदह दशमिक दो जा चौदह दशमिक दो लगे परिसंख्या विज्ञान चौदह दशमिक दो जा पे एक नम्बर प्रश्न तो चाह दी इंते परिसंख्या विज्ञान पासी ये तो चौदह दशमिक दु एक नम्बर प्रश्न गति के टेबिल बन लम तलिका प्रस्तुत कर तलिका आम लिखीम इतने तेजर ग्रुप तेजर ग्रुप और यू से बारंबारता लिखी ठीक कि जो ग्रुप आसे ए आसे बी आसे ओ आसे और कि आसे ए बी आसे अच्छा एक गणी चाह लगे इणी चाह लगे एक देखा पाल मैं एटा दूटा तीन चार पाँच छा सत आठटा नौटा नौटा आई कटा आता दूटा तीन ईटा चार पाँच छा छा ओ कटा ओ एक दुई तीन चार पाँच छः सत आठ नौ दस एगार बार बारटा आर ए वि कटा आता दूटा तीन तीन आती के शुद्ध से ना चाह के गम पा मुठ तो चुना मुठ तो कि हम लगे त्रिश हम लगे त्रिश नौ और छः पंद्रह बार और तीन पंद्रह पंद्रह और पंद्रह जो कल कि हम त्रिश शुद्ध आ এতেকে কি আছিল তেজৰ গ্ৰুপ এ বি হোৱাৰ সম্ভাৱিতা পি ই লিখি দিওঁ মোৰ কেইটা আছে ত্ৰিশটা এ বি হোৱাৰ সম্ভাৱিতা ए वि हर सम्भवता ए वि कटा आए वि आज तीन इन्हें लिखी दिल हम तीन एक गुण तीन तीन दस गुण त्रिश उत्तर तो हम दस भाग एक ये उत्तर छात्र छ्री इतना तुम लोग हाँ मैं होमवर्क दिल तुम लोग होमवर्क तो पंद्रह दशमिक একৰপৰা তোমালোকে আঠ নম্বৰ এঘাৰ আৰু তেৰ নম্বৰ এই তিনিটা অংক সোমোৱা কৰিবা আৰু আমি আজি ইয়াতে সম্ভাৱিতা অধ্যায়টো শেষ কৰিলোঁ ধন্যবাদ তোমালোকে যেতিয়া লিখিবা বা ভিডিঅ'টো চাবা স্ক্ৰীণখন ডাঙৰ কৰি ল'বা